ครับ สวัสดีครับพี่น้องทุกคน สุผู้สุคนเนาะพี่น้องเนาะ มื้อนี้นางจ๋าพาพี่น้องมาชมบรรยากาศกัน ชมบรรยากาศอันสวยงาม ออกสู่ธรรมชาติอีกแล้วพี่น้องเนาะ เป็นวิวที่สวยงามครับ ถ่ายฝากพี่ฝากน้องกัน นี่เป็นบรรยากาศสดๆครับเนาะ บรรยากาศดีดีพี่น้อง ในเมืองก็มีบรรยากาศที่สดใสสดชื่นพี่น้องเอ้ยเนาะ มันบ่ว่าจะอยู่ในนอกชานนอกเมืองเฮา ในเมืองเฮาก็มีคือกัน สิ่งสำคัญเนี่ย เฮามองจั่งใดให้มันมีความสุขพี่น้องเนาะ มองไปก็ได้เห็นแบบน้ำแห้งขอหลอพี่น้อง อยู่แถวนี้ก็สิบ่มีน้ำฝนตกเลย เพราะว่าบรรยากาศตอนนี้ก็ครึ้มฟ้าครึ้มฝน แต่หากบ่ตกพี่น้องเนาะ อากาศดีอยู่ แต่ว่าหากบ่ตก ฝนบ่ตกหลายสัปดาห์แล้วพี่น้องเนาะ รู้สึกว่าอากาศนี่ครึ้มๆ แต่หากบ่ตก แต่บรรยากาศแถวนี้ก็รู้สึกว่าดีครับ เพราะว่ามีธรรมชาติ มีความร่มเย็น เป็นอันดับหนึ่งอยู่ มองไปไกลๆ พุ้นน่ะ สุดลูกหูตาเลยคือเป็นเมืองอุตสาหกรรมพี่น้องเนาะ แต่ว่าเมืองอุตสาหกรรมล้อมรอบด้วยป่าไม้ ธรรมชาติกัน ส่งความสุขหาพี่น้องร่วมทางกันทุกท่านทุกคนกัน ท่านใดที่เข้ารับชมแล้วฝากกดไลค์กดติดตาม เพื่อเป็นกำลังใจในคลิปต่อๆ ไปด้วยพี่น้องเนาะ ธรรมชาติอยู่รอบตัวเรา ธรรมชาติสร้างให้เรามีความสุขได้ พี่น้องหลายท่านหลายคนก็จากธรรมชาติออกสู่ธรรมชาติ ออกทริปออกหยังก็ออกธรรมชาติไปพี่น้องเนาะ ออกหาเลาะหยังไปพี่น้องเอ้ยเนาะ ธรรมชาติสร้างเรา เราอยู่กับธรรมชาติให้ได้ครับ หม่องไหนที่มีธรรมชาติเนี่ยร่มๆ ส่วนมากที่เป็นหม่องที่คนมักตกปลาแหน่ นั่งรับออกซิเจนดีๆ ครับ สำหรับมื้อนี้นะจะขอบ๊ายบายก่อน มาส่งความสุขให้พี่น้องแค่นี้พอครับพี่น้อง วันโอกาสหน้า คลิปหน้าพ้อกันใหม่ครับ สำหรับมื้อนี้นะจะขอให้พี่น้องโชคดี มีชัย อยู่ดีมีแฮงกันทุกผู้ทุกคนกัน ครับ โอกาสหน้าพ้อกันใหม่ครับ บ๊ายบาย สวัสดีครับ